che tu nó quý khứ gì mà dì su ăn mô bữa khá chúi là ăn mô cà la xô xa rong dê nở rơ nô khá ê biểu chí ra nghe ngà nô tê ê tia khê chí bộ hư thua lê hư thua nô tê rong dê kê ba kê a chí ra tê mi khuy kê thông nô ê la hư thua biểu tu bồi dì su bà cha ân sông sân nó hà tòa chui tê ria chui u si dù tung vô nô hà thong tu vô bồi dì su nơ a thua đà nô tê dòng dê ăn qua tu bồi phô nà mi Amen. The chef will not be talking about it. I'll be right back. Wait for me.
jero ko to ha le le ta kwa nu ga ka ho re amo be la amo phe pe la che le ne tho wo ne kla taung la jaho pe che na thola chho na go ga sa hallelujah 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 ka ho re a hilare che mi o twa sa sk ti o twa sa ma che mi o twa sa ngo re ne ne po kla la ke mi khu ke to ye ne taung ma lon to no le bi ka hi jwa ga ho re are ka ho re ECF EVA member tho wa ngore ne me pogla ke ku ke to ye ne taung ga long to no le bi ka yujo wa ko re ngore atwetia ga ngore jero ko to ha so sa no mano ga pelare tho sa ngore ne tho ku ke to ye ne kla taung ga long to no le bi ka yujo mastila re long to no bula re to ta kla se ko re ga long to no ga ha ase bula tho la ye ye long to no ha ka re tha ne ba ke to ye ne ke ke ngam ga ne to jo ha long to no bula re pe ta ri kla se ko re ara tu ti ha ga ho re a ke ma no ko ha ta pe ta ri tha ga so la ta ke to ha bo ra tho ni ya tho mo a tho no so sa ha a ye si f b che mi o bo we mo tho mo ka ke ra re a su lu nge no tho mo ya lu e nga nga ke re su lu nge no tho mo ka ke ra re a peji huno ti thongo ya bila bila re peji huno a abwa mo e tha re peji huno e tha re a pise su lo mo man bu ga re a pachelo re poi no poi we mo e tha re a su lo bon ki mo ya nu e mu no ga re su lo nye jo e tha re a dui ti ang ga mo re pache wa re tho yo mo ga jo a pache ri tho no nye wa jo si ai nyo ya ha aku jo khe an tha hare a thano la hat jo ya thano so sa wa jo re eno la so sa wa jo a ye si af che me por wa bi ha ku jo khe an tha hare a hu tho te wi no lo sa re pastor reverend pastor hu tho pa hare te ha tha sto a te ti ha ga ya ti khe gono ti tho mo ya tho ji ma a pa che bu ta ki ke re mo ya a pa che bu ke re ka re lo ha jabie ta kya ta pano ha na pu ting o ya ka ye ha da ha la re as mo ya thu no so sa wa ku jo pa che we re ko so boi po do lia ko ha po du jong je tang za dui khu wa tho li po za o mo te na lu ku ha mo ha na jerusalem kho kha ku lu ha ho te ओई पोना अथों पोहा खा अतोते जोंजे जिया अकुलुइ जहा बखे बोरिय को हिसो ओई पो अदुलिय को हा पोतु जोंजे तंजा ने खु अथोली पो जान ओ मोते न अलुकु हा मोहनम जेरुसलम खो खा अकुलुइ हा होते ओई पोना अथों पोहा खा अतोते जोंजे जिया अकुलुइ जहा बथे रेनो गा पछना थोला रे फोनो बेवसा अतोते मा लो लख्या संगो या lo la lo ya tha re yi si a di la yo che mi yo na thu no la so sa ung kala re yi su ne la so
chia nè tôi kẹt lòng tôi nè tôi tin ông cả hàng ngày cho cứ thôi nè cứ yên lòng tôi để bị bố nè tôi bị bố rồi giờ tôi cho sao bị bố không nhớ rồi xin nè tôi nè thì cứ đi xuống hoa nè tôi cho nè cứ một cái person tôi kẹt lòng tôi thì cái hơi sợ nè tôi nè thì cái mọi chuyện ông nhắc thì muốn là bị thua nó rồi nè tôi cứ tôi rồi giờ cứ tôi cái person bị bố nó muốn bị thua nè cứ về là khi tôi nè cái lòng tôi thì nhớ cô được chưa lòng anh không tôi chỉ xin mình để thua nó vào nè tôi tin bố nó cái nghe thì một chia ba Isinya bicara mewah tahu hima, lontong nolip di kahyu ada tuh hima, nopi sulu lue, nangai bihare sulu angin cowok ya kelar lontong nopi bihare. Kehinoga, rani pulang meri, pulang meri, pulang meri, pulang Amin.
ada tuh aja ma, pergi bunuh tuh cuma jam setelah le, mama, deh boleh tak kuat no, jangan bapu longi pintu bunuh kong lare, jangan bunuh kong lare, oh deh tak kuat no, jangan bunuh kong lare, tapi tadi, kini mau tuh, kini buat tuh, no bunuh tuh cuma ya kaya etah lare, susah tinggi kenal le, pergi bunuh, longton no bunuh ha, aku mau kaya ha. Kaya ha, begi bunuh ha kelar untuk nak kibiar eh, aku anu. Oh, kalau tua ya cukup mana. Atau ni ke, abe, weh tak kuno lagi ya. Muka lah cuci kuno. Tuh yang pada tua pecah ini tino nang yang sa. Re, tu lagi. Atau ni kono, kaya macam apa jela tuanji. Kamu juga kalau tua. Re, atau ni kono, tu tu sah sah lah tua tua. Tu tu sah tu apa yang ni ni lekai tu dia muka aku awam dia tu dia. Dia esen muka aku. ก็มองดูเจ้าตัวนี้ที่นี่ก็เทวดาที่มองอ่ะตุนิกองดูอะไรลองดูว่าเขาเป็นหูอะไรยังมาอันนี้มันเชื่อมโยงกับเขาหูอะไรนะอะไรอะไรทั้งโอ้เจ้าอย่างเดียวต้องมองว่าทว่าซาอะไรนี่เด้อเอลายเอดีลายเอทั้งโต้เฮ้ยเอ็กเกอร์เรื่องทว่าก็เนี่ยทั้งโต้ทว่าซาเนี่ยต้องก็ลองทว่าหน่อยเลยปีกหิจวกกับหูเด้ออะไรตอนนี้มองอะไรเจ้าว่ามึงอาชูช่างว่าก็เจริญว่าตุนิกองดูเฮ้ยเจ้าว่า จะว่ามีแผนจะรบกันตัวเองยังไงอันนี้ไงมิสซันติโต้ไงมาลองตัวลองพูดเลยไอ้ทุกไอ้ทุกไปคุยไปมาลองคิดดูดิการเกี่ยวตัวเองแต่ลองเนื้อตัวที่ว่าลองดูการเรื่องเขาเรื่องอะไรเอ้ยผมแก้มมือหัวว่างเขาอันนี้ก็รู้เอ้ยจะว่าพี่อาตัวคนนู้นว่างเปล่าป้องสันเนี่ยมาตัวเขาเหตุจู่ก็ตะพื้นนั่นนั่นนี่ว่างมองมาอ่างงูจ้าเขาเกี่ยวหัวเอ้ยจะว่าเขาตัวเนี่ยพี่อาตัวคนนู้นมาตัวเล็กตัวคนนู้นจะเป็นจ้า ไม่ใช่ตรงนี้มาประตูจู่ว่าแต่เพื่อแก่เงินเงินเสียอยู่จะรู้ก็ตัวเองเลยนี่ก็ลองมีสองสามคนเลยเอ้ยไม่ใช่อาจจะคนนู้นผู้ชายอะไรลูกคิดลูกเขียนบางคนละทีเลยท้องนี้ก้มตัวเลยก้มเลยอาสาว่าทุกคนแบบท้องนี้ก้มตัวเลยก้มเลยอาสาว่าทุกคนจะท้องนี้ก้มตัวเลยก้มเลยอาสาทุนิยมเราว่าก็ป้องกันเราประตูจะรับทัวร์จีบว่าคนเก่งอ่ะตัวโตเก่งกว่าเนี่ยเกินมือหนูละทีเลยทัวร์ก็คือลูกเขียนบางคนละทีปากแก่ขี้จ้าท้องนี้ก้มตัวเลยท้องน
ada kekui jauh balap ada hong kenau. Ada eh atau toke jauhan, wah kekui jere. Ah ni lo, pemah ani eh long terah. Ni aji wo pak kui wo kelir wo. Ada long tu no pun ada ini jauh aku tua jauh dah salah. Oh, solo lah hong kau pun. Eh tua kuman jadi ni kuni ha. Pilar ni ada yang mau jere. Kebab tua kia tu boleh jere kebab tua kia. Thong ini kong wo leh kira jere. I eh sosa oh sosa no. ทอลี่ปีวิลาเลยเก็บตัวโซซานุทอลล์ปีวิลาเลยทั้งนี้ก็เลยเคลียร์เก็บตัวจากปีวิลาเลยเก็บมาช่วยจ้าทั้งนี้ก็เลยเก็บทั้งนี้ก็เลยทั้งนี้ก็เลยทั้งก็อาร์ชิงก์ปีนี้ก็เก็บตัวจ้าตัวนี้เก็บตัวโน่ปีวิลาช่วยเก็บก็ลาบส่งเก็บเสียสูญเสียเก็บตัวเดียวเก็บโลกเดียวเก็บโมฟิโรสิตวันนี้หมดเลยโลกเขาเก็บเงินหมดเลยจีบอะไรโลกมันลาบส่งหมดที่เก็บเงินเสียตัว แกสั่งอะไรเรื่องว่าแกตัวกี่จ้าทั้งนี้ก็เลยทั้งก็ทั้งนี้ก็เลยทั้งกี่กันบ้าแกตัวกี่จ้าอ่ะนี่เราทดสอบแล้วเขาปีนอะไรตัวกูขึ้นทั้งหัวบ้านเลยกูจีบเลยบ้าแกตัวกี่จ้าตัวโตก็เลยทั้งนี้ก็เลยทั้งเลยตัวแกรู้เลยทั้งนี้ก็เลยทั้งตัวแกรู้เลยจะโซซาปีนอะไรกูเลยโอ้โซซาปะเจ้ากันละขึ้นทั้งนั่งเยอะเลยโอ้ไม่รู้ปีนอะไรมาตัวกูแกเลยขึ้นทั้งมองก็ มุมมุมก็มันจะรู้ก็ตัวจะรู้ทั้งหมดที่ก็เลยโซซานุลาเลยทั้งนี้ก็เลยทั้งหมดเลยโซซานุปีละฮาร์ดก็เกิดอะไรขึ้นทั้งนี้ก็เลยทั้งหมดเลยโซซานุปีเฮ้ยเกิดอะไรจ้าอาตัวก็เลยทั้งหมดเลยเกิดอะไรที่ยังไม่เกิดอะไรเลยโซซานุปีเฮ้ยยังไงเฮ้ยเกิดอะไรเลยเราต้องพูดเลยอาตัวเรื่องจ้าโซซานุปีละเป็นผู้เรียนรู้ว่าทั้งหมดเลยอังกฤษเนี่ยทั้งนี้ก็เลยปั้งว่าอาตัวเรื่องจ้าเลย โซซานุปูมาเอาเงินเลยทั้งนี้กังหัวเลยจะรู้ว่าเหตุการณ์เงินเลยคนนี้คนนี้ก็โซซานุปีเหตุการณ์เงินเลยเงินเลยทั้งนี้ก็เลยสิ่งเดียวละโซซานุปีเราไปเหยื่อเหอะพอเกิดที่จ้ะโมเพื่อนว่าตัวกี่อะไรก็เป็นวันตุเลยสบายสบายเราเหยื่อเหอะอะไรเสียว่ากูกูลาจ้ะเฮ้ยอาตาลาอินิกลาเข็มตะโกเลยอันนี้เรียกโมกลาอันนี้เราจะเจ้าละที่เขาเรียกโซซานุปีอาตาลาเนี่ยเรียกโมงเจ้าละโมเพื่อนร้องอาทุ่มหัวเลย
Okay, you put work, I'm in Pamela, Akutola, don't lie, don't you?
ကျွန်တော်ပြည်ဘုရားရှင်ရဲ့ခုပေါ်တော့ကရောင်းမေမာတော်မာအဆောင်ရဲ့မာတဲရဲ့မာလောင်တော်လာမှာရောမခင်မမော်နေပါတော့ခဏလေးတဲ့နေရခုပေါ်ရနေရှင်တော်ကလူလာဖန်လေးထူးထားနေနေရခုပေါ်အတူတူတဲကိုဆောင်းလို့လေလောင်တော်ကလည်းပေါ်ကလေးတွေဦးခင်ရင်းခုပေါ်ကတော့တတိယဘုရားဒီတရားလာရဲ့ဒီတရားလာဒီတရားလာမြတ်ကုန်တရားလာတဲ့ရင်းခုပေါ်တော့ကစားကြည့်ဖို့လည်းလေးတွေထောတော့က ကစားကြည့်ဖို့လည်းလေးတွေထောတော့ကစားရင်းခုပေါ်ဆုံးဆုံးတော့ဘုရားတွေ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 ဆုံးဆုံ
ada support wa kong kong ga to kuni na tu ma tu ga me to do ya no zo la no go tu no go tu pa chen to na presa re tu re go to sa inga re so sa no go tin ge ni go mo to wa chi la ye adoni malaysia inga o mo ni no go to wa adoni ga chi ani ada no go re kredi ga o ku no go re pa cha lu to no ku go re adoni pa che re mo ga re cha ade go ni no re cha अभी कोई नहीं लोग करेंगे बच्चे ने नहीं आती दिक्कत नहीं नंबर बुला थोड़ा ये एक ऐ सोशल मोड़ी का थोड़ा तो यो को तो है ना कौन तो के सोशल अमावस नो करें पास तो है ये चेरे तुम्हें ना सोशल मार्केट नो है सोशल नो हम सांप नो है क्या तुम्हें थोड़ा जो का आ तेरी लाभ कुत्ता तो क्या तुम्हें ये करें सोशल मोड़ी वाक तो आ बुला थोड़ा ये ਦੇ ਦੂਏ ਇਹ ਮੋਰੀ ਨੋ ਤੁਹਾਲਾ ਤੁਹਾਲਾ ਇਹ ਜੱਖੇ ਲੈ ਮਾ ਕੇ ਬਚਾਉ ਮੋ ਮਸਲੀ ਮਾ ਅਤਨੀ ਇਹ ਗਰੇ ਮਲੇਸ਼ੀਆ ਦਾ ਮਲੇਸ਼ੀਆ ਗਰੇ ਰਾਥੋ ਨੋ ਦਾ ਦੇ ਅਸੋ ਵਾ ਹਤੇ ਭਿਓ ਫਾ ਰਾਥੋ ਨੋ ਦਾ ਤੋ ਵਾ ਅਲੋ ਫੋ ਲੈ ਦੇ ਅਤਨੀ ਇਹ ਲੇ ਸੁਤਿਆ ਮੋ ਹੋ ਮੋ ਨੁਲਾ ਤੁਹਾਲਾ ਇਹ ਰਾਥੋ ਨੋ ਲਾ ਤੇ ਵੀ ਵੋ ਕੋ ਲੈ ਲਾ ਕੀ ਲਾ ਚੀ ਲਾ ਇਹ ਮੋ ਵੋ ਦੇ ਮਲੇਸ਼ੀਆ ਮੋ ਲਾ ਚੀ ਲਾ ਇਹ ਵੋ ਅਤਨੀ ਕੋ ਫੋ ਨੇ ਸੁਲੀ ਚੂ ਨੋ ਸੋ ਕੋ ਤੋ ਨਾ ਪ੍ਰੋਗਰਾਮ ਸ਼ੁਰੂ ਨੋ ਗੇ ਮਿਆ ਕੋ पछानी नहीं पते बोला पीरे देखे लोला सोसानो पाके हो जो खाने ने लो तेरे पीरे अदने एक गर जो को तो है तो अबा के नहीं तो है के आ के वो है वो सा अदने पछिया गए ही नो आ अहिं को बोले नहीं भर को आओ बिना तुम ये अदने रयो को तो है के कला रे पछिया गए ही नो रे गरी के हिला वंजों ने बोरा पीनो ही ये रे के हिं को है निकला के थोड़ा ना सोसा पच्चे कला सोसानो पाके हो जो वो के बीकी बोले थे ये अतु मलेशिया गए आ कुलेगा रा की ना जो वह रे वो भी माँ है तो क्या फिर उते नहीं आ नहीं आ है ही बंकाई की ना जो वह हो तो क्या फिर उते की ना जो वह है अकोला ने की ना जो वह तो या उतने ये आ नहीं बे ये आ के मोगे फुमोला वो नहीं बे मत रसा अराम अरुमो तुरुनो लोग पुकिला वो हो देखोले लाखी जो वहाँ आला थोड़ा सा बच्चा नहीं ना बोल ना तो हले भी अकी है या पले लगा तो पले पे ये बच्चे का लाल तो वाह उन्होंने ले बच्चा वाह आ बच्चे ने अपाके ना ले हाथ उसने अपाके जो वो के बेकी पले भी ये ना मलेशिया का बच्चे ने बोल वाह फोन हुआ है ने बिगे हुए बच्चे ने ये ही तो एक यानी एक दो योग का दो फोन हुआ हूँ बच्चे ने ना गान वाली फोन हो गया या एमएनएम ही लोग करे आ ने सो मेरे लिए तो है या पुंचे वाले तो है या बच्चे ने होनो प्लेन वाला है जा अतो नहीं बच्चे ने लाहत वाला होने के ओ जो के बिगी तो मेरे जो है एगा रियो हम से मा पुल के बा दिया न तो आ सना गरी एगा रे के हम है ऐसे के या अतो नहीं बच्चे हो आ हम से हम के हो हम से का हम के तो या हम से का हम सोचा के तो बच्चे को ये पुल ब्लॉक के तो अब वो बहुत हवा में थोड़ा सा टाइम के तो या वो के तो वाला बिना तो ये अगर जो हम से क्या ही उम्र थोड़ा सा तब नहीं खेला तक बहुत मन जाएगा अजू ये मलाम थोड़ा सा मलेशिया के अंदर भूजा ये भी जो हम से हम सेले भी बच्चन बच्चन खुद को ना पहनो ला तो जो हम से ने के तो ये सो के सावो मिया को बच्चन तू या बच्चन बाके नो ला तो सानो बाके ओ जो है मगे बिप्यारी ये एक बोला नौला ओम्बो है उला ओम्बो है बोली सब वो है
ibu terasa betul la leh fikir hari tu ni ibu pun meeting ke hari mak ke ni tu ye mak apa ke no ke ko eh ke boleh sama dia ha no bola tu ambah hai ni dia bom mai ke ti bom tu ha tu ada dia je lu mu hai tu atau ni je eh ni lu ko tu hai hala no bola ni apa je nak no bola hai tu ke lo ber tu ten tu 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 ada tu ni dia sosano ke tempat dia bom dah pi on atau ni kau pola ni tu kebun ibu pen di om selema atau ni apa ni jauh ke jadi atau ni percaya atau ni rajuk aku tuan ibu mama kita ni ibu mama aku ibu mama cuma ani pun beri kau terus tu ke atau ni tiga kia hubu boleh pergi ni lampir ke ni beri wah hala ina bu ina huji bu mian ko ni ibu mama tu ni lampir ke percaya ni ibu mian ko ka sosano sampai sosano ni kia oh cuma ke lima lampuan ke hula ni sosano lah ibu ketiga ni kau tuan dalam dia tu ni kalau tu macam tu ni berasa. Semua kalau tu jawab macam ni tidak berasa. Negara tomo ke lompat lagi, pikir pikir juga lompat ke lari. Kalau serem ya, kira lompat ke lari. Dia kehujan lompat ya. Sehingga ini pohon sawah, rekomendasi sihirlah susah. Mau tiada nak tiada, boleh. Jaga dia tahu dia umum orang ya. Untuk ni ada banyak buah. No, berjuang lompat ibu ke ini tu mau boleh. Baca kalau kedua mian boleh. Boleh. Ha, jauh ke tuan yang aku tuah, husing lihat aku tuah no alam guru kita tuah ini, kita pun no tuah moya, kita tuah ha, ni poting no ni ni logo kuno lau, jauh mesti lah berkelas guru ya, kita pun no gay, tu no logo lau, bo milia melane tu kuno lah, so tuah begini, aku tuah umpet jauh, reverend kita maji, Yesus pastor ha, bukti so tuah no ni, tak sama logo kuno lagi cuma begini. Amin. Okay, kerana
Thank you.
kuno akala lang kuno jibiyari kuno. Jadi, lawan ini saya susun.
ที่มิชชันนอบีตัวคุณน้องเพื่อนดูตั้งใจไปเที่ยวซะดีเวทตะกวาดลงคุณละเจ้าป้าป่วยอ่ะตอนนี้จะตอนนี้งงแค่ว่าเอาว่าวัวโอ้อัจฉริยะเวทมาเสด็จแล้วดีเวทตะกวาดละเจ้าที่กองว่าเจ้าสวย เมื่อกี้คือเรือโทจิโอ้โอเคตู้แม่เข็มแค่อันตู้ไม่ต้องมาถอยสอนไม่ถอยสอนลูกแค่ไอ้ละฮาร์ดไอ้ละฮาร์ดแม่เข็นอ๋อแม่เข็นอ๋อไอ้ฮาร์ดก็สอนลูกแค่ลูกตัวหล่อตัวแม่แค่จะรู้ว่าขอโต้ถอยอ่ะป่าโมชีอ่ะป่าโนชีอ่ะอันนี้ลูกนี่แอบชอบแค่ว่า เราตัวเราเนาะเชื่อสองสัตว์กันเนาะมีเพื่อนสองสัตว์กันเนาะลองยิงน้องมาได้ทว่าอาบัติชาไม่ถึงน้องชาลองยิงน้องชีวิตเราถือหมดไว้เชื่อลองยิงน้องมาชีวิตเราถือหมดมาหูเราเวคิมาทว่าบ้านดีอาทว่าเราเอาบ้านดีป่าวบ้านดีชีวิตเราจะบอกเชื่อเราต่ออีหลังดีเราเอาหม้อเยลวัวเบื่อแต่ที่เบื่อไปเนาะกูน่ารอดกูอ่ะเนี่ยทว่าไปต้องเราตัวนอรีพี่เกี่ยวอาทว่าเนี่ยต้องคุ้นเราว่าตัวที่ชิคกี้พายรู้เนาะ มานั่นทวารุยมาดาวเลยพี่ท้อยมานั่นทวารุยมาเลือกหัวทวารุเดี๋ยวเขาชี้เส้นเราบอกว่าทวารุยเนี่ยทวารผู้บอกว่าดูแลทวารุยมามานั่นทวารุยเขาอยากเลี้ยทวารุยบอกทวารุยมาทวารุยเนี่ยจะเลี้ยทวารุยบอกไปเอ้ยทวารุยอ่ะอาจีโนอาจีคุณโอเคก็ทวารุยทวารุยทวารุยคุณโอเคก็ดูดาวเลยไปดูเชิญทวารุยมาจะมีที่นอนซะแต่แค่ตัวตุ๊กตาเนี่ยเอาไว้ดูแล้ว ลองยีโนชีวะที่ลองอะองวะโรอตุนีโซซาโมยอุทวะโอเวอะปัจจามิตินอซาเกี่ยวกับอตุนีเตียเอียเกี่ยวกับอตุนีเตียเอียกันทวายเอียกันอะไรโชเกะซาโมยาเกี่ยนี่คือทวายเปล่าตั้งขึ้นมาโอ้คือทวายเปล่าโนโมอตองโมลาโมเกี่ยนี่อตุนีอาเมจิเอเชียที่กันโนลาเด็กกันล่าสุดว่าทวายปัจจามิตินอซาเกี่ยวกับอตุนีนึ่งลาโมโรอตุนีเตียคือทวายโนโรอตุนี อควาระอัตตุคุณนอลาวะเดโมงงชีวะเดชีวะเดทวายอลาวะยะอัตตุนี่กะลงมาเนื้อตัวไอ้อัตตุชิวอมมะเสธาโมมะทวาชาอัตตุริปาเมทวาชาอัตตุนี่ราทองเนี่ยทวาชาเวไรสวะทวาชาอัตตุนี่เออะกุละทวาเอต้องโมลาวะอัตตุหุต้องตะละเรกิตอฮะโบวะสะไลมากะทิงลออีโคกองเฮะต้องโมกงอรีควาโตทวานอมะเคทวาละคะรีละทวาตาเคทวาวะละกะทิงลอ ด้วยเราตัวนี้ก็ทิ้งเราตัดเตี้ยทัวร์เลยประชาเนี่ยอควาตัวเราตัวน้องไปซะถ้าที่สกปรกพอตัวช่องเสถียรชีวะเราตรงตัวให้แม่เนี่ยอารมณ์ขวัญทว่าตัวเองอะไรช่องเสถียรน้องเราประชาเนี่ยเอาประชาไม่ถึงน้องซะนึกน่าว่าเราลองยิงปิ้วกระดาษยาวเลยลองยิงเทียนเราเอากูเป็นเพื่อนกูเลยเชื่อในมันปิ้วเชื่อตาบ้าสิ ยี่เนี่ยเช่นสุดเลยสักหลงมาไม่เช่นนั่นเนี่ยยี่เนี่ยจะได้ดูเช่นภาษีสองสัตว์ที่ว่าจีวรว่าจะก็ใช่แกได้ตัวอุ้ยเลยสิว่าเราแกมาปีงอ่ะภาษาอะไรมาขวาตัวได้เออองเวลาทว่าอะไรแกลุกขึ้นได้ลุกขึ้นก็แกตาหูลีดูดีนะเว้ยขวาตัวก็มิถุนาเนี่ยเตี้ยวกว่าที่เขาบอกว่าสองสัตว์ที่เขาบอกจีวรประชาเนี่ยเราตัวนี้สองสัตว์มาแค่ทว่าละ องสองสัตว์อธิเที่ยวแก่ตัวเราตัวนี้อัตโนมัติกว่าพระเจ้ามีที่นอนซะอันนี้เนี่ยพี่ว่าสองสัตว์ชีวะเราลูกเห็นได้คือกันฮะอ้าวมือปีศาจเชนิชิมาเบอันนี้น่าขันเชนิชิมาเบสองสัตว์ที่นอนลองยิ่งนอนชีวะกูนอนว่าเราอัตโนมัติความปัตตาลาตาวันเนี่ยความต่อหาสองสัตว์ลายอัปเกิดที่ลายอัจจิที่ลายเนี่ยความต่อเนี่ยสองสัตว์ด้วยเราสองสัตว์เนี่ยตัวสองสัตว์ที่เราชีวะเรา องค์จีวะเฮียมากระช่องเสจจีวะกันทว่าองค์จีวะคู่เฮียมาอาบัติงเฮียมาอาบัติมีวะเฮียมาตุนีขวัตัวทว่าแก่ตุนกระช่องเสจจีวะกันเนาะช่องเสจกันวันทว่าอย่างตัวนี้ตัวอย่างนี้ทว่าโอ้คุณดูอาบัติเลยช่องเสวุนโลกะถ้าเวรีเลยอาช่องเสวุนที่เราเวรกันแล้วที่เราคุณเราบอกอาบัติเลยทิ้งเราเนี่ยปัตตุเวสโอจีวะฮะมาเสด็จเราเข้าคุณดู
ยาตัวนี้ที่แกยิ้มมาที่ยาทว่าเราอ่ะตัวนี้ที่แกเที่ยวมีอากาศดีกระโดดไปถ้าแกเที่ยวอยากกระโดดไปมาทว่าชักก็ยุ่งมีเพื่อให้ต้องมุ่งเรียนอ่ะตัวนี้เราทว่าเที่ยวมั่วจีกระโดดยาตัวเราก็ทว่าตัวเราเนี่ยยุ่งมีเพื่อละอะไรมาทว่าชักมีมาทว่าอะไรมาต้องเที่ยวนั่นละจีเรอัตถะกับประตูอ่ะตาเที่ยวเราเลยชอบกับชาวบ้าน ไปเช่าทอดที่นอนเลยอะไรแกทว่าอย่าไปเช่าเพื่อกูละตาเขียนเราทว่าตาหนีเนาะไปเช่าสองสัตว์ที่เอาไว้เราอุ้มหนูสองสัตว์ที่เอาจีวะฮะล่าสุดหนูว่ากระทิงเราหมดทว่าเดี๋ยวเราหาได้ยศเสียเอไลปัตตาเฮมาคิดต่อบุปผีในแกต้องกูเฮมาปัตตาเฮลิสักก็ต้องกูลายะช่องเสือมุทิการนอร์มาคลาจิกับประตูเต็มบีลาเฮียดีต่อให้มาทว่าชามาอุทิการจีกับประตูเราเรียกฟ้าต่อไปต่อมาทว่าชา อันนี้ยามละทว่าอันนี้กูดูยังมาเฮ้ยเท่าไอ้เนี่ยแกนี่ก็มองว่าปัจจัยเมื่อแกสองสัปดาห์ทว่าอันนี้เดี๋ยวเรื่องเราคิดว่าแกสองสัปดาห์ทว่าอุลูขอโตทว่าบุญอะไรแกสองสัปดาห์ทว่าเนี่ยก่อนเลยกระทิงอ๋ออันเป้าอ๋อว่าสองสัปดาห์ก่อนเลยอ่ะสองละอ๋อว่าสองสัปดาห์ก่อนทิ้งเราเหรอปัจจัยเนี่ยหรือเปล่าอ่ะบ้างว่าสองสัปดาห์แล้วยะ อัตติโมหะสองสัตย์กันเลยอ่ะอัปปะมุลีโมหะสองสัตย์กันแล้วอัตติงดีโมหะมาสองสัตย์กันแล้วเอี้ยแกรู้ว่าอย่าอัตติริกามิแม่เราโกเฮ่อติวะโรแต่ตัวอัตตุนี่นี่น่ะไปเลยอภิเนมามาชีวะเฮ่ชีวะตัวเสนมามาหน้าหัวกันเราเฮ่โกรธใช่ไหมมันเชื่อตัวอีทว่าเดี๋ยวอัตติยี่โอ้บรมราชีกันเลยอัตติริกาลูกยาอะไรทว่ามาอารมณ์ยาเที่ยวมาทว่าคุยนะอะไรทว่ามา เอาไปลองชิวเลยฮะหมอเต้นนี่เปียทว่าหรอนี่เปียชิวเลยแม่ที่กันแล้วเอวเอฟผู้ใหญ่เชียวดูฮะผู้ที่เอาเงินได้เอ้ยเนาะกระตัวมันถึงแต่ก็เนี่ยใครก็รู้ตัวว่าปัจจุบันเราเอาเงินเอาอาชาให้ปิดเจ้าเอ้ยแต่ว่าจริงก็ว่าเอ้ยกระตัวนี่ว่ามาอีกข้อก็หามาเนี่ยกำลังจะมาคือบอลเนี่ยล่าสุดเจ้าเอ้ยอะไรทว่ามาเนี่ยล่าสุดเจ้าตัวนี้นะลองพูดให้ฟังว่าอะไรทว่ามาเอ้ยเนี่ยสาวกับผู้ใหญ่ จะเคลียร์ก็เราเลยท้าวมันดีกว่าเอ้ยจะเคลียร์ก็ตัวก็ละเนี่ยน้องลายเนาะคือเราพูดกันงงเดี๋ยวเราไปอีน่าคนเอ้ยกำมีแม่น้องก็เฮาอะไรเอ้ยเอ้ยมาไล่เขาห้องกูหมดไม่ไปออกกูแล้วอะไรทว่ามาไม่กระดูกอะรออะไรก็คิดมาสักอะไรก็ไม่ชัวร์ใจหรออะไรวะเราเสร็จแล้วเคลียร์ดูแลทว่าผิวชั่วจริงเรา อะไรทว่ามาลงพ่อยองใช่ไหมนะเด็กอยากแก้ด้วยนะแต่ก็เนี่ยตัวนี้ตัวยังรู้ว่าตัวเราเนี่ยก็พ่อการเยียดยาตัวหนูชาวรับพยานจะเท่าเราจริงแล้วผู้ริวมีอากาศปัจฉาการน้องวะลูกจริงตัวนี้ตัวผู้ริวมีปัจฉาการปัจฉาการปลายคำเอี่ยเนี่ยผู้ริวเนี่ยหนูเนี่ยผู้เนี่ยผู้เนี่ยพ่ออันตัวนี้เนี่ยพ่อแก่เนี่ยรักทวายตอนตัวเราเนี่ยตัวนี้ตัวเนี่ยฟิโนะ อันนี้เงี้ยคือน้องแม่ก็น้องก็ชอบกับตัวเงี้ยคือน้องสั่งเสียกับตัวเลยตัวก็เงี้ยคือคุยอะไรเงี้ยคือน้องเพื่อหมดตัวเงี้ยคือน้องอ่ะเอาแม่รีบบอกตัวเขาเงี้ยคือน้องเพื่อนประชาชนทั้งประชาชนที่น้องใช่อันนี้ตัวเองเอาบอกเป็นเรื่องที่ตัวเองนั่นเงี้ยคือน้องเลยเอาไปท้าลายมาประชาเงี้ยคือน้องนั่งท้าบ้านเสียงนั่นสองเส้นเอาไปท้ายมาประชาสองเส้นเอาท้าบ้านเสียง ปัจจัยดูดีนอล่ะแกตัวเนี่ยเจียมาปัจจัยสองเส้นนอเลยน่าอักเนี่ยพักลีเลอออกมาเชงบ่ปัจจัยน้ากะทิกะทิมองเบอร์นาทีแกเรียกสัจจีเลยนาจิโมยันนาตุยลาทวายมาอารมณ์เชนนอเลยเฮ้ยเพื่อนมีงบ่ปัจจัยตัวตุยปัจจัยกันละตุนีโซซาเลติโซอันตุนีนักกว่าละอันตุนีตัวอันดานอล่ะน้ากะเพื่อนมีชีชีวะอุ้ย อันนี้เราจะอาศัยสารนี้ตัวเป็ดดูอาเป็ดเจ้าเล็กน้อยซะช่วยสายช่วยอะไรเนี่ยอะไรเนี่ยอะไรเนี่ยเบ็ดกวนโอ้ยรัวขวดตัวเฮนี่ลองยิ่งสองสิบบุตรเท่านั้นล่ะปีขึ้นเนี่ยเบื่อแก่เบื่อตรงวันตัวนั้นเลยปีเกี่ยวเพราะฉะนั้นนี่ตัวเองรักเบื่อแก่รักตัวอันนี้แก่ที่ที่เรียกว่าสมุนอรักตัวเพราะฉะนั้นมาอันนี้ตัวเอง รากาอีกข้อละอัตวะเรียกเป็นข้อละอุลูเฮยูจ้องยิ่งอุลูเฮยสองเสือมุทิการีอัตวะเรียกต้องมุทิการนอละข้ออาคาตุเฮยข้อต่อไปตามไม่ต้องงงกันมาปัจจัยมุ่งมุทิการนอเพื่อแม่
Malai ulai, abe longe telo alo kuai, abe bosho dal kuna kuai foto ila ra ila e. Pachia ila u ala kuwa he foto bata ta kuno na pachia na mona kuto na kuwa me ho. Aja ni foto he ne ikala ke tong kuno. Ke longi ili tua ne ke te wo tong ye. Longi no na tono ho ne. Longi na ne ne na mi pino ne sho sha mo te ko ya kwa he. Kosa ne ma tu ni na cha iya ke ong kia ho. Iya ke ong ho ga aja ni pachia na ni ho ne ho. Aja ni na ma ma la ke te ame ke shi mo mo ne ke te wo tua. Kosa ne na ro aja ni She jiwa na ruhe ma mi shi ha na shong sa tu pa chen thoi da dono dono le bi ge yu e ya e de wa na dono du ha ne ta bala thoi cha u le bi do lo poe ma la sa ge ma shi no mya kwa ta ri nge tha la a ta ri te ke shi no la ku ga le ta ri pa cha na mo ma la ke tia no wa ra un te lo la te e ke to mo ga le ta ri na mo na de do re na shu do re na ji ku no na thong no mya ko ro e ke kwa to ga le de ga mo ya te e kwa to re ala mo lo mi phe no kwa ha ora ta hoya pacha na mi phu e no la ata kuno la pacha na mo na mu thano bua ba ni ke thwa no la mo e kho le la le ke thwa khe bo thi naw yu ji wa mya kwa naw sha thwe e a tu ni ya hung la ra thong na thwa sha ke tia no ke au no ga a tu ni thi naw yu bo le twa no do no yu bo le kya no ho no yu bo le mi le e la a thi bo a taw kya wa taw nu la ta sa ba chi de a tu ni e kwa twa de mi kla long yi ne shong shong no le sho ke sa no mya go u the bo ma ya Untubatuo Yesu Kristu nama itu dia long tua dia nakala sosa kita ke dia gubo baca amin Emri tong long tua long lebih kehi Emri tong long tua sosa kita sosa long yang sosa saya waktu ini mau tong long lebih kehi coba kehore ada tuh aja ma atau thanola ha saya coba ke aja ma kari kehore kehore muzi aja ma na tong lebih kehore kehore jawab kau tong sosa re kehore muzi aja ma ในโคเวคุกี้ตัวเย็นในตอนเย็นมาลองตัวนอเล่ที่กันวิจิวฮะลองตัวนอเวลาเรียนคลาสคู่หรืออะไรตัวเย็นมาจะรู้ข้อโทษฮะนะปัตตังโอฮะอากาศอะไรประมาณขี้งอยาจุเรลองเย็นมาคลาดประมาณขี้งอยาเฮ้ยมาขี้งอยาเป็นเคลาร์กิเคลาร์จูตะปุยตะริเจเทสเรือโอ้อะไรตัวเย็นมาฮานอสโซซาฮานอสโซซาฮะกูเอโจยาฮานอสโซซาฮะเรือเฮนอสโซซาฮะกูเอมาบีงอยา อาจีสิเชมิโอฮะทานอลาสโซซานโนเทซาชาวชิเลชาโนโนเลเบียงเจเรตุปเชียนโตฮะเดี๋ยวอาจจะได้ดูเฉพาะเฮลิโนมอนชวนเพื่อลานยังฟรีอ่ะไปดูอาจจะพาไปกุลาตาวเขียดูว่ามาเลเซียพอเรียกตัวมิวเรียกตัววัวเกือเนี่ยเป็นฟิชชวนอัติงกวนตัวเกือกำลังตัวอภิเยย Atlet juga buat siapa rejo pertuan juga buat siapa lom tu si tino. Arah lu as mana biu tak kawan kehe awaji. Biu atau ada si kehe biu biu ke arah tu pecah mula sila hamsha. Api aje nato hari rejo pertuan petembo tu dia lom tua di kehe awaji. Apa kata aku pertuan tu buat sama tu kehala tu buat kehe. Arah tu pecah nama tu nak tulah dengan cobi di te. Untuk jisun ke sasa biu apa. Amin. Tuhai ma kelar ada hang oya hitwa tiwi no luas hang oya reverend kita mochi hitwa poin ore atas jo Amin.
Quasi all back here. A tuning yet.
What the